야사시 TV. 타자가 타석에 들어오면서부터는 항상 나는 언제든지 칠 수 있다는 자신감, 그거는 뭐 아주 절대적으로 필요한 부분입니다. 그러니까 예를 들어서 어떤 투수가 조금 나보다 내가 생각해 강한 투수다 그러면 사람이 먼저 공포감을 좀 느끼게 되죠. 볼이 빠른다든가 뭐 이러면은 그런 것보다도 아무리 빠른 볼이라도 나는 내가 여지껏 지금까지 노력한 모든 결과로서 이 타석에서 하나의 스윙 동작을 하여서 충분히 그것을 쳐낼 수 있다는 그런 자신감을 갖는 것이 가장 중요하겠고, 그 다음에는 타석에 들어와서 타이밍을 어떻게 잡을 것이냐, 이게 굉장히 중요한 부분이죠. 피차는 어쨌든 간에 타이밍을 안 맞추려고 여러 구종을 많이 구사를 하죠. 뭐 변화구도 던지고 또 체인지업도 던지고 슬라이더, 뭐 우리가 흔히 얘기하는 뭐 스프리트 경볼, 이런 것이 다 모든 것이 타자의 그 스윙을 조금 흐트러 놓기 위한 타이밍 싸움에서 나오는 모든 구종들이기 때문에 그것을 받아치기 위해서는 이 축이 되는 발이 가장 중요하고, 그 다음에 축을 잡아놓은 다음에 치 나가기 위해서는 먼저 뒤 동작이 나오고 그 다음에 치러 나간다는 이런 동작이 가장 일괄적으로 항상 추진력 있게 할 수 있는 그런 스윙을 본인이 노력을 해서 갖고 있어야 된다, 이런 얘기입니다. 야구를 사랑하는 시간, 야사시 TV.